หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา ปุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ผู้อำนวยก๋านคลื่นสีขาว เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายก๋านเสียงธรรมแสงอรุณ และรายก๋านอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ภิกษุสามเณรทุกรูปทุกองค์ ตี้ต้านได้เปิดวิทยุฮับฟังอยู่ทุกวัดทุกวา ทุกสถานตี้สำนักสงฆ์ จุ๊ต๋นจุ๊องค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ แล้วก็ขอแสดงความนับถือลุงหนาน แล้วก็แสดงความนับถือป้อน้อยหนุ่มผาจ้อ พร้อมกั๋นนี้อาตมาภาพขอเจริญปอนคณะศรัทธาญาติโยม นักศีลนักบุญทุกท่าน วันนี้ก็ปะกับรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ก็มาปะกั๋นในสัปดาห์ตี้สอง ก็คืออังคารตี้สอง ซึ่งได้ฮับรายก๋านใหม่เมื่อวันอังคารตี้แล้ว แล้วก็มาวันนี้ก็เป๋นสัปดาห์ตี้สองของก๋านจัดรายก๋านภาคก๋างวัน เรียกว่ารายก๋านธรรมะเปื้อชุมชน ก็อนุโมทนาญาติโยม เมื่อคืนศรัทธาญาติโยมก็ถามกั๋น ถามกั๋นขนาดเรื่องของรายก๋านก๋างคืน ก็บอกกับศรัทธาญาติโยมว่ารายก๋านก๋างคืนบ่มีละ ก็เหลือก้าภาครายก๋านก๋างวันเต้าอั้นเน่อ รายก๋านก๋างวันตั้งแต่บ่าย 3 จ๋นเถิง 5 โมงแลง ก็คนจัดก็คนหน้าเดิมนะเน่อ ศรัทธาญาติโยม คนจัดก็คนหน้าเดิมนะ เก้ากับผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน ก็มาเป๋นผู้อู้ผู้ดำเนินรายก๋าน ต่อจากป้อน้อยหนุ่มผาจ้อ ป้อน้อยเสียงเปิ้นก็หวาน เพลงเปิ้นก็ม่วน อาตมานี่อย่างว่านั้นนะ เสียงมันตึงบ่ดี จะได้ มันหวานบ่เป๋นแต๊ มันว่าจะได้อะ มันมาอย่างอี้แต๊ เฮาจะเอาเสียงนุ่มๆ นวลๆ เฮาก็บ่จ้าง เขาว่าเสียงบ่นาวบ่มีน้ำ ก็ถ้าจะแม่นเนาะ รายก๋านธรรมะเปื้อชุมชนนี่ก็จะมาปะกั๋นในบ่าย 3 เถิง 5 โมง ตางสถานีวิทยุแห่งนี้ อันมีสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ 104.50 เมกะเฮิรตซ์ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง จังหวัดเจียงใหม่ 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อ ท่านพระครูสุจิตตานุรักษ์ แล้วก็ท่านอาจ๋ารย์จำเริญ โชติธัมโม วัดม่อนปิ่น ก็ตุ๊ปี้โจ้ สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงป้อวาปี วรมานิต และก็ท่านอาจ๋ารย์ชวริต ชยวังโส วันอังคารตี้แล้วบ่มี วันอังคารตี้แล้วสถานีเกิดขัดข้อง วันนี้โซนใต้เฮาจอมตองดอยหล่อปิ๊กมาแล้วเน่อ จอมตองดอยหล่อ บ้านโฮ่ง ป่าซาง เวียงหนองล่อง มาละ โซนใต้เฮาได้ฟังละวันนี้ วันอังคารตี้แล้วบ่ได้ฟัง แล้วก็สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ 106.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงป้อมงคลวิสิทธิ์ แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยก๋านเอื้อเฟื้อถวายเวลาของโยมป้ออุดม โยมแม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุแม่วางเรดิโอ สถานีวิทยุสีปันเงินเรดิโอ สถานีวิทยุบ้านแป้นเรดิโอ สถานีวิทยุวัดบุญญาวาส จังหวัดลำปาง และหลายๆ สถานีตี้เปิ้นลิงก์สัญญาณในเวลานี้ ก็ต้องขออนุโมทนาขอบคุณท่านหัวหน้าสถานีทุกสถานี เจ้าหน้าที่ช่างคอนโทรล ช่างเทคนิคทุกท่าน อนุโมทนาขอบคุณเน่อ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 2 พฤษภาคม พุทธศักราช 2566 เดือน 8 เหนือ เดือน 6 ใต้ ออกมานี่ 13 ค่ำ โอ้ วันนี้เป๋นวันดีลูก เป๋นวัน 13 ค่ำ วันนี้เป๋นวันเปิ้นมีงาน บ่ว่าจะเป๋นงานขึ้นเฮือนใหม่ บ่ว่าจะเป๋นงานมงคลสมรสแต่งงาน งานบวช งานบุญ ดู วันนี้นะ เป๋นวันดีตึงหมดตึงมวลเน่อ วันนี้เป๋นวันชัยฤกษ์ เปิ้นว่า ชัยปราบจมปู วันนี้นะ เป๋นวันชัยฤกษ์ ชัยปราบจมปู เป๋นวันเหมาะวันควรเน่อ แล้ววันพูกนี้ลอ วันพูกนี้เป๋นวันผีหัวหลวง ศัตรูปองฮ้าย เนี่ย วันพูกนี้นะ ศัตรูปองฮ้าย หรือว่าสัทรูปองฮ้าย เอ๊ะ มันเป๋นจะใดต้านอาจ๋ารย์ ก็กะจื้อมันก็ปอกะ ศรัทธาญาติโยมก็ตึงฟังจื้อ ปอว่าสัทรูปองฮ้าย ก็มันตึงบ่ดีเสี้ยงตี้ละ แล้ววัน 15 ค่ำลอ ถูกผีแม่ไม้ป๋องเอา ดู อันนี้ก็เป๋นวันผีหัวหลวงหั้นละ เนาะ อันนี้ก็อาตมาภาพก็ได้นำเอามาอู้เกร็ดเล็กเกร็ดน้อย เอามาอู้ศรัทธาญาติโยม 13 ค่ำแล้ว วันพูกก็ตางวัดพระธาตุดอยน้อย เปิ้นก็จะเริ่มงานแล้วเนาะ วัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็เปิ้นก็จะเริ่มงานละวันพูกนี้ งานประเพณีประจ๋ำปี๋ ประเพณีสรงน้ำธาตุ วันฮือปุ้น วันแต๊เปิ้นเนาะ วันฮือวันแต๊เปิ้น ก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกั๋นในงานประเพณีเน่อ แล้วก็อาตมาภาพ ก็เกล้ากระผม ก็ขอส่งก๋ำลังใจ๋หื้อหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง หื้อหายจากโรคาอาพาธ หื้อมาเป๋นขวัญใจ๋ของศรัทธาญาติโยมเหมือนเช่นเกยเน่อ จะใดจะใด บรรดาลูกศิษย์ลูกหา ศรัทธาญาติโยมตี้เปิ้นฟังอยู่ ก็ส่งก๋ำลังใจ๋ไปหาหลวงลุง ขอหื้อหลวงลุงปราศจากโรคาอาพาธตังหลาย ขอหื้อหายในวันนี้ยามนี้เน่อ ก็ผมก็ส่งก๋ำลังใจ๋หื้อหลวงลุงเน่อ เมื่อมาปะกั๋นแล้ว อาตมาภาพก็บ่หื้อคลาดเคลี้ยวเสียเวล่ำเวลา วันนี้อาตมาภาพก็จะได้น้อมนำเอากาพย์ธรรม กาพย์ธรรมถ้าเป๋นตางภาคอีสาน หรือว่าภาคก๋างเปิ้นก็จะว่าแหล่นี่เนาะ ตางบ้านเฮานี่ก็จะฮ้องกาพย์ธรรม ก่อนตี้เฮาจะตั้งธรรมมหาจาติ เปิ้นก็จะมีกาพย์นำ จะเป๋นกาพย์เก๊า กาพย์ป๋าย แต่ ณ ปัจจุบันนี้ มันด้วยจ๋ำกัดด้วยเวล่ำเวลา สมัยแต่ก่อนนี้เฮาเตสน์ธรรมนี่ เฮาไปเตสน์ธรรม อย่างเปิ้นตั้งธรรมนี่เปิ้นบ่ได้ก๋ำหนดกฎเกณฑ์หื้อเฮาหรอก เอามันจบว่า ก็ต่อกาพย์เก๊ากาพย์ป๋ายได้ แต่สมัยบ่าเดี่ยว เปิ้นหื้อ 1 ชั่วโมง ก็บางต๋นบางองค์ก็จะได้ก้ากาพย์เก๊า บางต๋นบางองค์ก็กระทัดรัดเวลาหน่อย เอากาพย์ป๋ายเหียหน่อย วันนี้ อาตมาภาพก็จะได้น้อมนำกาพย์ธรรม เป๋นมรดกตกทอดมาจากครูบาอาจ๋ารย์ตี้ได้สั่งสอนอาตมามา อันนี้อาจ๋ารย์ อาตมาภาพก็ได้กาพย์ธรรมนี้มาจากป้อครูเชษฐา ปาไร่ ป้อครูเชษฐานี่ก็เกยมาออกอากาศตวยอาตมาภาพ แต่ ณ ปัจจุบันนี้เปิ้นก็บ่ใค่ลุกละ เปิ้นก็บอกว่า โอ้ บ่าเดี่ยวเฒ่าแก่แหล่หม่นไว้ละ เฒ่าแก่แหล่ลาย หูต๋าก็บ่ค่อยโวย นี่นะ เปิ้นก็บ่ได้มาออกอากาศ เปิ้นก็ฝากกาพย์ธรรมเนี่ยมาหื้ออาตมาภาพ หื้อเอาไปเผยแพร่เน่อ เอาไปเผยแพร่ออกอากาศวิทยุ แล้วก็หื้อนำเอาไป ใผอยากจะได้ก็มาเอา มาจดเอา กาพย์นี้ เปิ้นหื้อจื้อว่ากาพย์พระสิทธัตถ์ออกบวช หรือว่าบางท่านบางคนก็เรียกว่ากาพย์พิมพา บางท่านบางคนก็ว่ากาพย์พิมพา บางท่านก็ว่ากาพย์พระสิทธัตถ์ออกบวช จะเอาเป๋นกาพย์เก๊าก็ได้ ก่อนตี้จะเตสน์ธรรม เปิ้นว่ากาพย์เก๊า ถ้าว่าเตสน์ธรรมแล้วเอามาใส่ว่าด้นตวยต๋าย เปิ้นฮ้องว่ากาพย์ป๋าย จะเอาเป๋นกาพย์เก๊าก็ได้ กาพย์ป๋ายก็ได้ ในก๋านตี้จะเตสน์กั๋ณฑ์กุมารบรรณ กั๋ณฑ์มัทที กั๋ณฑ์สัคคติ อันนี้ส่วนมากจะพระเณรเถรน้อย นิมนต์เณรน้อย เสียงอิ้วๆ เณรน้อยตี้เสียงน้อย แล้วก็เสียงพลิ้ว หวาน แต่ ณ ปัจจุบันนี้ก็หาเณรน้อยตี้จะมาเตสน์ มาสนใจ๋กับก๋านเตสน์ธรรมเนี่ย ก๋านขึ้นกาพย์ ก๋านเตสน์ธรรมมหาจาติ ก็หาได้ยาก ยากเหลือเกิน เฮาว่าเฮาหาเข็ม เฮาว่าเฮาหาเข็มในมหาสมุทรแล้วว่ายาก ก็หาเณรน้อยตี้จะมาเป๋นเพชรน้ำนึ่ง ตี้จะมาเป๋นต๋นเตสน์เก่งๆ เตสน์ธรรมมหาจาติเสียงน้อยๆ มันก็หาได้ยากแถมละ อาตมาหามาได้เป๋น 20 ปี๋ ยังบ่ได้เตื้อนะ ศรัทธาญาติโยม ตี้อยากจะได้เณรมาเป๋นเพชรน้ำนึ่ง อยากจะหื้อเณรมาเป๋นเพชรในก๋านเตศน์ธรรม มาสืบสานต่ออาตมาภาพ เมื่อเฮาล่วงลับดับขันธ์ไป ก็จะมีต๋นสืบต๋นซ่อน ต๋นสืบต๋นแตน มันก็ยังบ่ได้จ๋นเต้าฮอดบ่าเดี่ยวเตื้อ 20 ปี๋ อาตมาเซาะหาเณรตี้จะมาสืบอาตมา มันบ่มี บ่ฮู้ว่าจะต่อจากอาตมาแล้วอาตมาต๋ายไปแล้วนี่มันจะมีต๋นสืบก่อเนี่ย อาตมาก็ยังว่า ยังเก่งก็ขอฝากเพชรไว้สักเม็ดนึ่ง ไว้หื้อเป๋นก๋านสืบซ่อนอาตมานี่นะ อาตมาว่าก็จะดี ถ้ามีก็อนุโมทนา ถ้ามันบ่มี ก็คงจะตึกอาตมาเขาเนี่ยเน่อ ก๋านเตศน์มหาจาติ ก๋านขึ้นกราบขึ้นกลอนเนาะ เอาละ อู้ไปนักอู้ไปหลาย เปิ้นก็ว่า ปอถ้าอารัมภบทอะหยังไปล้ำไปเหลือ ยังบ่เตศน์ ยังบ่ว่า เต้าฮอดบ่าเดี่ยว อาตมาภาพก็จะขึ้นกราบ อันนี้เฮาก็เอามาเป๋นกราบเก๊าแน่เนาะ เฮาจะขึ้นเตศน์ธรรมมหาจาติ สมมุติว่าเฮาจะขึ้นเตศน์ก่อนมาทีอี้นะ สุมาเน่อ เฮาจะขึ้นเตศน์ก่อนมาทีนี้ เฮาก็จะเอากราบตั๋วนี้ขึ้นเหียก่อน แล้วก็ก้อยเตศน์ธรรม ก้อยเตศน์ อันนี้เป๋นก๋านขึ้นกราบโบราณเปิ้นสอนไว้ มันก็มีหลายสำนวน สำนวนโก่งเฮียวบง สำนวนป๊าวก๋วยใบ สำนวนตี้เปิ้นนี่นะ สำนวนไผ่ร้อยก๋อ สำนวนม้าย่ำไฟ บ่านาวล่องของ ก็มีหลายสำนวนอยู่ บางพ่องก็ว่าอยากจะได้สำนวนโก่งเฮียวบงพ่อง สำนวนป๊าวก๋วยใบ มันมีอย่างใด แต่อาตมานี่จะเอาบ่ได้ โก่งเฮียวบงกับป๊าวก๋วยใบนี่นะ เสียงมันบ่เถิง เสียงมันไปบ่เถิง ศรัทธาญาติโยม อาตมาก็พยายามนะ แต่มันเป๋นเพราะว่าเฮาบ่ได้เฮียนมาแต่น้อยๆ เฮามาเฮียนปอใหญ่แล้วมาเฮียนเตศน์มหาจาติ เฮาจะเอาแบบอั้น นกเขาเหินกาอย่างกา เฮาเสียงมันไปบ่ได้ เฮาก็จะเอาเสียงมอกๆ มันไปได้นี่ก็แล้วกั๋นเนาะ จะได้อดฟังกั๋นเนาะ สา ทาโว ฟัง รา จงฟัง ต้านศรัทธาตังหลาย ตังเด็กขาและญิงจาย ใหญ่น้อย ตี้นั่งดักดีเรียบร้อย เปื้อจะใคร่ฟังธรรม ปางเมื่อพระสิทธัตถ์เจ้าได้นิราศร้างจากวังหลัง ต้านก็บ่มีใจ๋นำใฝ่เอื้อ กับตังปิมปาหน่อเนื้อ และลุลาหุนลูกรักลาตี้ โอ้ เจ้าก็มาลาละไว้ยังนางนาฏไท้สาโน และตังกรมมาวังใน 60,000 ห้อง เจ้าก็มาละตังมโหรีลมปาดกอง กองเครื่องเล่นดุริยะหนอดนตรี มุ่งพระทัยใค่ป๊นจากโลกโลกี เสด็จเถิงอนุมานตีก็ตรัสเมารีเกศเกล้า มีดวงพระหฤทัยใสสาย บ่เศร้ามุ่งแต่หนตางดี ทรงบำเพ็ญตุกกรกิริยามาได้เถิง 6 ปี๋ ก็ได้ตรัสเป๋นพระจอมมุนีโลกไว้ แล้วพระเงาไท้ก็ออกโปรดสัตว์โลกนา แสนสงสารปิมปานาฏน้อง แสนตุ๊กข์โศกต้องฮ้องร่ำไห้หนอเร่ร่อน เพราะว่าเจ้ายังมีใจ๋ฮักอาลัยยังพระสิทธัตถ์เจ้า นางลุกมาตั้งแต่เจ๊า บ่หันพระราชราจา ว่าโอยหนอปี้ไทย มาละน้องไว้บ่เหลียวจา นางก็ปริเวทนาร้องร่ำไห้ อุ้มเอาราหุลลูกไทย แล้วนางก็มาร้องร่ำไห้หนอวอนครั้ง ว่าเจ้าลูกน้อย เจ้าลูกน้อย ยอดบุญขวา พระป้อก็สมาหนีละวาง หนีไปเหียปางเปล่าจ้อย บ่หันแก่ปิมปา ก็ลังว่าหันแก่ลูกน้อย ลูกน้อย อันบ่ฮู้เรื่องถ้อยหนอกำคน ราหุลลูกไทย เกิดมาซ้ำบ่ได้หันหน้าป้อของต๋น จะไปหาใผได้เดมาฮ้องเป๋นดังป้อของเจ้า พระป้อก็สมาหนีไปตั้งแต่เมื่อเจ๊า ยามค่อนรุ่งราตรี เป๋นนาดีต๋ามมาก้อย โศกเศร้าโศกี เรื่องอันใดบ่ดีบ่หื้อเป๋นราคีแปดป้อ บ่เกยได้จ๋าด่าทอ ว่าแดกเหยาะต่อสงฆ์ ตั้งแต่มาอยู่ร่วมสน ร่วมห้องเดียวกั๋น อันเรื่องยุ่งหยิ่งจริงจัง บ่หื้อได้มาเกี่ยวข้อง ดังฤๅป้อยมาละปิมปานาถน้อง ตี้ฮักแม่ยิ่ง หัวอกน้องนี้ ดังมีไฟแสนหนา เปลว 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 พระสะหลีบัวเรียวเหย ป้อยหนีไปเสียไก๋เนาะปี้ข้า จะไปหาใผไหนมาเหมือนเจ้าฟ้า ดังตูข้าคะนิงตรอง ในดงป่าไม้ ดงด่านสิงห์คน พระปุทธรจักอดตุ๊กข์ยากอยากก้อน จะมีใผไหนไปอุปถากเจื้องจันทร์ เป๋นดังข้านาคน้องหน่อปิ๊มปา ยามมีพยาธิเลยมาถูกต้อง อัตนาตา จะไปมีใผไหนไปเยียวยารักษาอยู่เฝ้า จะไปมีใผนั้นนาเล่า มาไปเป๋นเปื้อนอยู่เฝ้าอยู่ดงดอน ในดงป่าไม้ ดงด่านสิงห์คน เขาจะมาบอนครางสนั่นก้อง จะมีใผไหนไปเป๋นเปื้อนปอง ในก๋างแห่งห้องอรัญญา แสนอินดูปิมปานาถนาน้อง ก็มาสะอื้นพิราบพร่ำวอน ปูนดีตุ๊กขปริเวทนาปิมปาบ่ใจ้น้อย อุ้มเอาราหุลลูกน้อย แล้วนางก็ก้วยบานเต้า กรุงกบิลพัสตี้หั้น จ๋นปอเงียบปอเหงา พระสะหลีคิงเฮาป้อยหนีไปเสียไก๋จากห้อง ไปทรงพระหนวดนาน้อง ตี้ฝั่งแม่น้ำอนุมาแลนา กันว่าได้บวช เป๋นพระแล้ว ได้เป๋นต๋นแก้วอรหันตา ขอได้ปิ๊กมา รับเอาสัตตาโลกลา ขอจงปิ๊กมาเอาราหุลต๋นแก้วกำพร้า และปิมปาหนอละ ไปบวชเมื่อปาย เอาละศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน อันนี้ก็เป๋นกาบเก๊า เฮาจะเตสน์ธรรมมหาจาติ เดือนยี่เป็ง หรือว่าเปิ้นจะตั้งธรรม ครูบาอาจ๋ารย์เปิ้นก็จะได้เกียมกาบขึ้นไปว่า มันจะมีกาบพระสิทธัตถ์ออกบวช กาบศีลห้า กาบสงสาร มันจะมีหลายๆ อย่าง หลายสำนวน หลายกาบ ตี้เปิ้นจะเอามาว่า สำหรับพระสงฆ์องค์เณรครูบาอาจ๋ารย์ เปิ้นจะนำเอาไป เปิ้นจะนำเอาไปว่าก่อนตี้เปิ้นจะขึ้นเตสน์เนาะ ก็อย่างตี้อาตมาเกริ่นไปข้างต้นว่า อาตมาภาพโดยสุ้มเสียงมันบ่ค่อยดี สุ้มเสียงมันแหบมันแห้งไป โอ้ สังขารมันบ่แน่นอน ศรัทธาญาติโยม แต่ก่อนนี้เฮาก็ถือว่าในก๋านไปเตสน์ธรรม ไปขึ้นกาบ เสียงเฮาใสอะละ โอ้ มาฟังบ่าเดี่ยว เอา เสียงไปนักแก่ละเน่อ ศรัทธาญาติโยมเน่อ ต๋ามวัยสังขาร เฮาบ่จ้างจะห้าม บ่จ้างจะว่าอย่างใดเนาะ เอ้า มันตึกไหนก็ตึกหั้นนะ หญ้ามันเสี้ยงก็แป๋ว่าม้ามันอิ่มอะ มันบ่อิ่มมันก็จ๋ำเป๋นต้องอิ่มอะ เพราะมันมีหญ้าแล้ว จะใดอาตมาภาพก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมตี้ฟังอยู่เน่อ พ่องก็อาจจะตำหนิ เสียงอย่างอี้ล้ำเหลือก็มาเตสน์เตื้อเปิ้น ก็ เฮาก็เอามาเป๋นแนว เอามาเป๋นแนว เผื่อว่าพระเณรเถรน้อย เปิ้นใค่สืบใค่ซ่อน บางทีเสียงเปิ้นจะดีเหลือเฮา เปิ้นก็จะเอาไปสืบไปซ่อน อันเฮานี่มันตึงตึกตี้อะ มันจะหื้อมันคืนเก่าคืนหลัง มันตึงบ่คืนแล้ว เนาะ จะหื้อมันคืนเก่าคืนหลัง มันตึงบ่คืนละ อายุมันก็ล่วงไป สังขารมันก็ล่วงไป อายุมันก็ล่วงไป ปี๋นี้ 55 ปี๋หน้าก็ 56 ปี๋ในก็ 57 เอี่ย มันต่อกั๋นไป ต่อกั๋นไปอะลอ อายุเฮามันใจ้จะอยู่เต้าขี้เก่า อายุเฮาไป ร่างก๋ายเฮาก็ไปอะ อายุเฮาไปปิง ร่างก๋ายเฮาก็ทรุดโทรมไปปิงต๋ามกาลเวลาของมัน เนาะ เอาไหนก็หั้นนะเน่อ ปี๋หน้าฟ้าใหม่ ถ้ายังเตสน์ได้อยู่นี่ก็แสดงว่าเสี้ยงตี้อะนะ เขาจะใส่จื้อว่าดาวค้างฟ้า เขาจะใส่จื้อว่าดาวค้างฟ้าแต่ละ ถ้ายังเตสน์ได้เสียงเอื้อนไปได้อยู่นี่นะ เขาแสดงว่า ละอ่อนเขาว่าเน็ตเสี้ยงตี้แล้วอะ ถ้ามันบ่ได้ละอาจ๋ารย์ โอ้ มันก็นักแก่เน่อ บ่ว่ามันนะเนาะ ไหนก็หั้นนะฮะ ในขณะนี้ศรัทธาญาติโยมก็ก่ำลังฮับฟังรายก๋านสารธรรมยามบ่ายยามแลง ช่วงของธรรมะเปื้อชุมชน ก็ได้นำเอาสาระต่างๆ มาเล่ามาอู้มาจ๋าหื้อญาติโยมได้ฟังกั๋น อาจจะเป๋นสาระ อาจจะเป๋นประโยชน์แก่ศรัทธาญาติโยมบ่นักก็น้อย ช่วงตี้เวลาก็ยังเหลืออยู่นักอยู่ วันนี้อาตมาภาพก็มาดำเนินรายก๋าน มันจะหื้อคล่องเหมือนเมื่อคืน มันก็บ่คล่องนะ เนาะ ศรัทธาญาติโยม แต่เขาว่า รายก๋านเมื่อคืนนี้มีเผียน้ำมนต์เปิ้น ต้านอาจ๋ารย์ รายก๋านเมื่อวานนี้นะ อาจ๋ารย์ยังบ่เตสน์ธรรม อาจ๋ารย์ยังบ่เอาน้ำมนต์ ก็มันบ่เข้าตี้เข้าตางเตื้อเนาะ รอหื้อมันเข้าตี้เข้าตางเหียก่อน มันบ่เข้าตี้เข้าตางเตื้อ ถ้าเฮาจะหื้อน้ำมนต์ สถานีต่างๆ เปิ้นก็ฮับบ่ได้หลายสถานี มันก็มีอ้อมต้อมหมู่เฮาเนี่ยกะเนาะ มันก็มีอ้อมต้อมหมู่เฮาเนี่ยกะ เฮาก็ฟังกั๋นไปก่อนเนาะ ฟังกั๋นไปก่อน เมินเข้าเมินเข้ามันก็จะก้อยดีไป เมินเข้าเมินเข้าก็จะก้อยดีไป มันเป๋นหยังอะ อดใจ๋ฟังกั๋นไปก่อนเนาะ ศรัทธาญาติโยม สะพ่องตี๋โพยตี๋พาย อยากจะได้รายก๋านคืนอย่างอั้นอี้ ศรัทธาญาติโยมบ่ต้องไปว่า อาตมานี่อย่างใดก็ได้ รายก๋านเมื่อวานมันก็มีค่าเต้ากั๋นนะ มันก็ลุกปู๊นมาเพเหมือนกั๋นนะ รายก๋านเมื่อคืนมันก็ลุกปู๊นมาเพเหมือนกั๋นนะ จบแล้วก็ปิ๊ก มันบ่ต่างกั๋นนะ อาตมาว่านะ จะว่า รายก๋านเมื่อคืนเฮาอยู่ในวัดปู๊นก็บ่ใจ้ เฮาก็ได้มาเพอยู่ดีนั่นนะ เอา ว่าเล่นกั๋นเนาะ ศรัทธาญาติโยม ว่าเล่นกั๋นเอาม่วนเนาะ โอ้ วันนี้นะ เป๋นวันตี้ 2 ตะวาวันแรงงานแห่งชาติ ตะวานี่นะ ก๋านงานต่างๆ ผู้ใดตี้ทำงานเปิ้นก็หื้อพักเหียวันนึ่ง เปิ้นก็หื้อพักหื้อยั้ง เพราะว่าเป๋นวันแรงงาน ตะวานี่นะ วันนี้บางตี้ก็ชดเชยอยู่ก้าเนาะ วันเนี้ย บางตี้เปิ้นก็เริ่มทำงานละ สำหรับงานปี๋นี้เดือน 8 เป็งนี่ก็ยังบ่ใจ้วันวิสาขบูชาเตื้อเนาะ วันวิสาขบูชานี่ก็จะไปมีเอาปู๊น ฮู้สึกว่าจะเป๋นวันตี้ 3 มิถุนา ก็จะเป๋นเดือนมิถุนานะ จะเป๋นเดือนมิถุนา ฮู้สึกว่าจะเป๋น 3 มิถุนาก้าหา สำหรับวิสาขบูชา เดี๋ยวอาตมาจะต้องไปอ่านปฏิทินแหมกำก่อน แต่มิถุนา มิถุนาแน่นอนละ วันวิสาขบูชาจะเป๋นเดือน 9 เป็งปู๊นเนาะ ปี๋นี้เข้าพรรษา เข้าพรรษาปี๋นี้จะตรงกับวันตี้ 1 สิงหาคม วันตี้ 1 สิงหาคม พุทธศักราช 2566 นี่นะ วันอาสาฬหบูชาเนาะ วันอาสาฬหบูชา จะเป๋นวันตี้ 1 แล้วก็ เข้าพรรษาของตุ๊พระ เข้าพรรษาของตุ๊เจ้าพระเณรก็จะเป๋นวันตี้ 2 เป๋นวันตี้ 2 สิงหาคม มันเป๋นปี๋นี้มันเป๋นอธิกมาส เป๋นเดือน 10 สองเตื้อ หรือว่าเดือน 8 สองหนนั่นนะ ปี๋นี้ก็เลยเปลี่ยนไป งานวันวิสาขะก็ต้องย้ายไป 1 เดือน วันอาสาฬหบูชาก็ต้องเลื่อนไปแถม 1 เดือน เนี่ย ปี๋นี้ก็มีคนถามอาตมาว่า ต้านอาจ๋ารย์ ปี๋นี้เนี่ย เดือน 10 สองเตื้อ ถ้าในต๋ามปื๊นเมืองมันก็ต้องมี 13 เดือนก็แม่นนะกะ ปี๋นี้มันมี 13 เดือน เพราะมันมีเดือน 10 ซ้อนกั๋น เดือน 8 ซ้อนกั๋น เดือน 10 ซ้อนกั๋นนี่นะ มันก็ถือว่าเป๋นวัน ปี๋นี้มี 13 เดือน ของปื๊นเมืองเฮานะ ของปื๊นเมืองเฮานะ เออ มันมี 13 เดือน เออ เนาะ เพราะมันมีเดือนซ้ำซ้อนกั๋นหรอ แล้วก็ช่วงเข้าพรรษานี้ ก็อาจจะได้มีครูบาอาจ๋ารย์ เปิ้นอาจจะมาเตสน์ธรรมออกรายก๋านของคลื่นเฮา ก็ถ้าฟังก่อนเนาะ เตื้อเปิ้นก็อาจจะมีครูบาอาจ๋ารย์เข้ามาเตสน์น้ำเตสน์ธรรม ถ้าหากว่าปี๋นี้ในพรรษานี้เปิ้นมีครูบาอาจ๋ารย์มาเตสน์น้ำเตสน์ธรรม ประจ๋ำวันอังคาร หรือว่าประจ๋ำวันนั้น รายก๋านอาตมาก็ต้องอาจจะงดไป เออ เฮาผ่อก่อนนะ อันนี้อู้ไว้บ่ดายว่าช่วงเข้าพรรษาเนี่ย ช่วงเดือนสิงหาไปจ๋นเถิงตุลานี่ รายก๋านอาตมาภาพอาจจะงดไปกา เพราะว่าครูบาอาจ๋ารย์อาจจะได้มาเตสน์ธรรมหื้อศรัทธาญาติโยมฟัง รายก๋านอาจจะพักไป ก็บ่ฮู้ เฮาถ้าผ่อกั๋นก่อน อาตมาก็บ่ว่าคนเดียว เออ เฮาฟังกั๋น ถ้าฟังกั๋นไปก่อนเนาะ มีญาติโยมเปิ้นถาม เอ๊ะ นกกาว่าวหรือว่านกป้อเหยนี่นะ มันฮ้องมา เออ มันฮ้องมาตั้งแต่เดือน 5 เดือน 6 มาละ มันหยังมันเถิงไปฮ้องหาป้อมัน คนโบราณเปิ้นว่าอย่างอี้ คนโบราณเปิ้นว่าละอ่อนมันดื้อ มันลึง ป้อแม่สอนหยังบ่ฟัง ก็เลยเอาไปป่อย เอาไปป่อยแล้วก็ก๋ายเป๋นลิง จากลิงแล้วก็มาก๋ายเป๋นนก ต๋ายจากลิงนั้นมาก๋ายเป๋นนก ฮ้องหาป้ออยู่วันยันค่ำ อันนี้ก็ต๋ำรานึ่งนะ แล้วแหมต๋ำรานึ่งก็เป๋นเรื่องของปู่เศรษฐี เออ ปู่เศรษฐีคนเนี้ย บ่เกยทำบุญ บ่เกยทำบุญสักเตื้อ แต่ว่ามีคนใจ๊จื้อคำป้อ ก็จะไปไหนก็อี่ป้อไป เออ อี่ป้อไปใส่บาตร อี่ป้อไปวัดไป เนี่ย แล้วปรากฏว่าคำป้อเนี่ยเป๋นลูกจ้าง เป๋นคนใจ๊เนี่ย เป๋นลูกน้อง บ่ได้แบ่งบุญหื้อกับเศรษฐีสักกำ เมื่อเศรษฐีต๋าย ยมบาลเปิ้นก็ฮ้องมาถามว่าเศรษฐีได้ทำบุญก่อ เศรษฐีก็ว่าทำก่ะ ทำตึงวัน ได้ทำบุญหยังพ่อง ก็ใส่บาตร ไปวัดไปวา ข้าก็ไป ยมบาลก็เอาหนังสือมาอ่าน ก็มันบ่มีจื้อเศรษฐีนี่ เออ มันบ่ได้มีจื้อเศรษฐีหรอ ก็ข้าหื้อคนใจ๊ไป คนใจ๊จื้อหยัง อี่คำป้อ ก็จะไปวัด ข้าก็ว่าอี่ป้อไป อี่ป้อไปวัดไป ก๋านว่าข้าจะใส่บาตรก็อี่ป้อไปใส่บาตรไป ตั๋วข้านี่บ่ใส่ แต่หื้ออี่ป้อไป โอ้ แสดงว่าจื้อเศรษฐีบ่มี มันตึงเถียงคอเป๋นเอ็น เถียงว่ามันได้ใส่บาตร ใส่ก่ะ แต่หื้ออี่ป้อไป อั้นก็จงไปเป๋นนกไป ไปเซาะหาคำป้อมาหื้อได้เน่อ ไปเซาะหาคำป้อมาหื้อได้ ถ้าบ่ได้คำป้อก็บ่ได้ขึ้นสวรรค์น่ะ มันก็เลยก๋ายเป๋นนก เซาะหาอี่คำป้อ ฮ้องป้อเฮ้ย ป้อเฮ้ย เออ ยิ่งบ่าเดี่ยวนี้เซาะหาบ่ได้เน่อ จื้อคำป้อนี่นะ เซาะหาบ่ได้อะ มีจื้อคำป้อ ปัจจุบัน นักแก่พ่องเน่อเศรษฐีเน่อ มันก็เลยได้เป๋นนกอยู่ชั่วกัปชั่วกัลป์นั่นเนาะ อันนี้จะแต๊มแต๊มฮู้นะ เปิ้นว่ามา อาตมาก็ว่าหมไปหั้นนะ เพราะว่าศรัทธาญาติโยมถามมา มันมีหลายต๋ำราหรอ เรื่องของนกนี่มันมีหลายต๋ำรา หลายครูบาอาจ๋ารย์ จะเล่ามันบ่เหมือนกั๋น สะพ่องก็ว่านกกาเหว่าหรือว่านกป้อเหยนี่นะ เมื่อมันบ่มาหาหน่วยบ่าเกี๋ยง มันบ่มาหาต้นบ่าเกี๋ยง มันหมายลูกบ่าเกี๋ยง หรือว่าลูกหว้านี่นะ มันหมายใจ๋ละ ขอว่ามันสุกเต๊อะ มันสุกเมื่อใดก็จะมากิ๋นลูกบ่าเกี๋ยง หรือว่าลูกหว้านี่นะ แต่ปรากฏว่ามันไปฮ้องเพลิน อันนี้ต๋ามในหนังสือ ต๋ามในภาคกลางนะ นิทานของภาคกลางเปิ้นว่านะ ว่านกกาเหว่าเนี่ย เมื่อยามมันออกฮ้องหัวที มันหมายเถิง มันไปหันต้นบ่าเกี๋ยงละ ต้นบ่าเกี๋ยงดิบอยู่ อุ่นใจ๋จะมากิ๋นหน่วยบ่าเกี๋ยง หน้าเนี่ยเนาะ เดือน 8 เดือน 9 นี่นะเนาะ บ่าเกี๋ยงดองนะ แต่ก่อนนี่เปิ้นขายถง 25 ตางค์ เหมาะนะ ถง 25 ตางค์ เมินมาถง 50 เอ๊ะ บ่าเดี่ยวนี้บ่มีตี้ไหนหอ บ่าเกี๋ยงดองนี่นะ เขาฟันขว้างหมดแล้วก็ต้นบ่าเกี๋ยงนี่เนาะ หน่วยบ่าเกี๋ยงดองนะ โอ้ มันเหมาะดีนะ ส้มอมหวานเนาะ เหมาะ ก่อนอาตมาเขานี่ซื้อกิ๋น เป๋นนักเรียน เป๋นละอ่อนนี่ซื้อถง 25 ตางค์เนี่ย อันนี้ก็พอ นกกาเหว่า หรือว่านกป้อเหยเนี่ย พอเมินเข้า เมินเข้า มันไปฮ้องเพลินอย่า ฮ้องไปฮ้องมา เพื่อมันจะปิ๊กมาหาไอ้หน่วยหว้า หรือว่าหน่วยบ่าเกี๋ยงเนี่ย หน่วยบ่าเกี๋ยงวายไปเหียละ หน่วยบ่าเกี๋ยงล่มไปเหีย หล่นไปหมดลึง บ่ได้กิ๋นสักกำ มันมีต๋อนนึ่ง เพลงของหลวงพ่อพรภิรมย์ เพลงของหลวงพ่อพรภิรมย์ จื้อเพลงชมดง เปิ้นมีอยู่ต๋อนนึ่งว่า นั่นนกกาเหว่า เจ้าบินผวา มาเจอต้นหว้าที่หมายตาเอาไว้ ลูกหว้าร่วงหวาย ลูกหว้าร่วงวาย เสียดายลูกหว้า กาเหว่าไม่มา ลูกหว้าไสว กาเหว่าบินมาทำไมลูกหว้าร่วงหมด กาเหว่าต้องอดสลดหัวใจ โลกนี้อนิจจังอย่าหวังนึกแน่ ไม่เที่ยงไม่แท้ย่อมแปรเปลี่ยนไป กาเหว่าอดหว้าเหมือนข้าหมดหวัง วิมานรักพัง พลาดพลั้งเผลอไผล ต้องใช้ธรรมะชำระบั่นรอน มิให้นิวรณ์มากร่อนจิตใจ เหมือนข้าวหนีเคียว ไม่เกี่ยวหญิงใด ไม่ขอช้ำใจ เช่นกาเหว่าเอ่ย อันนี้จะเป๋นหลวงพ่อพรภิรมย์ได้แต่งเพลงเอาไว้ อาตมาก็ตัดต๋อนมา เป๋นเพลงจื้อว่าเพลงชมดง เกี่ยวกับนกกาเหว่าเนี่ย ยามเมื่อมันหมายต้นหว้า หมายต้นบ่าเกี๋ยง โอ้ ตึงจะมากิ๋นละ ยามใดตึงจะมากิ๋นละ หน่วยบ่าเกี๋ยงนี่ หมายไว้ แต่เมาไปฮ้องไปตางหน้าติ๊กๆ เปื้อปิ๊กมาหาเนี่ย หน่วยบ่าเกี๋ยงหล่นหมด ก็เลยต้องอดลูกหว้ากับกาเหว่าเนี่ยเนาะ เนี่ยเปิ้นว่า หน้าเนี่ยเนาะมันสุกนะ หน้านี่เริ่มสุกแล้วนี่บ่าเกี๋ยง หน่วยบ่าเกี๋ยงหรือว่าหน่วยลูกหว้านี่ หน้านี้เริ่มจะสุกละ แต่ก่อนนี้ตี้หลังวัดอาตมามีต้นสองต้นกะ หลังวัดอาตมามีสองต้น เฮาขึ้นบ่ได้ อย่าเซาะอันตี้หน่วยมันหล่นนั่นนะ เฮาไปเซาะหาตี้มันหล่นนะ คนแต่ก่อนมันบ่ได้เปียกกั๋นหรอ มันหล่นมาก็เอาซ่วยน้ำกิ๋นได้อยู่ อย่างบ่าเดี่ยวนี่เขาว่าเชื้อโรค สมัยบ่าเดี่ยวจะว่าเชื้อโรค เอ้ย ไปกิ๋นของเหี้ยของหาย กิ๋นของหล่น บ่าเดี่ยวสุมาเต๊อะ ย่ำก็ย่ำไป มันหล่น สมัยแต่ก่อนนี่มันหล่น เฮาผ่อตี้นกบ่สับมันนะ มันกิ๋นได้อยู่ลูก มันบ่มีฮอยนกสับ เฮาก็เอามาซ่วยๆๆ กิ๋นได้อยู่ลูก เฮาขึ้นบ่ได้หรอก เฮาบ่ขึ้น เฮาขึ้นได้ เฮาบ่ขึ้น ไอ้นี่นะ ไอ้ลูกหว้าหรือว่าหน่วยบ่าเกี๋ยงนี่นะ โอ้ แต่ก่อนเปิ้นดองขายแล้วเหมาะแน่ เปิ้นดองขาย เป๋นนักเรียนซื้อบ่าเกี๋ยงดองก่อนบ่า ได้นักดีเนี่ย 25 ตางค์ได้ถุงบ่าเล่นน่ะ 25 ตางค์ได้ถุงบ่าเล่น ก็ยังว่านั่นเน่อ เปื้อนนักกะเหมาะ เปื้อนนักจะใดต้านอาจ๋ารย์ ก็มันมาลู่กิ๋นลุ่มกิ๋นนะกะ กูหน่วยเมืองหน่วย สะพ่องเอากำยุ่ม สะพ่องเล่นบ่ผ่อเปิ้น ยุ่มเอาจ๋นปอใจ๋ เผื่อแล้วเผื่อยาเจ้ามันได้กิ๋นน้อยเดียว อ่ะ มันตึงบ่จ้างจะว่าอย่างใดเนาะ เอ้า รายก๋านช่วงแรกอาตมาหยุดไว้เต้าอี้ก่อนเน่อ กำเดียวจะไปฟั่งหมุนคลื่นหนีไปไหนเตื้อ กำเดียวช่วงตี้สอง ก้อยมาปะอาตมาช่วงตี้สองของรายก๋านธรรมะเปื้อชุมชน จะไปฟั่งหมุนคลื่นเตื้อเน่อ รอกำเดียว เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภหาบเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกันฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฝาโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย ขนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าตุยผง ตั๋วเมื่อต๋าย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติงเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ไปไม่กลับ ชีวิตดับแน่นอน บนเชิงตะกอนทุกคนต้องนอนที่นั้น ชีวิตยังมีควรสามัคคีรักกัน อย่าแบ่งชนชั้น ช่วยเหลือกันต่างพึ่งพา หลับไม่ตื่น ปลุกไม่ตื่นต้องตาย หมอช่วยยังไงก็ช่วยไม่ได้ดอกนา หมดลมหายใจ หมดเรื่องต่างๆ นานา ต่อให้หมอเทวดามาชุบชีวาก็ไม่หายใจ ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลารับเอาสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ฟื้นไม่มีใครทำดีก็ตายดี ตอนมีชีวีสะสมความดีให้มากไว้ ยึดเอาธรรมะมาชำระจิตใจ สิ้นลมเมื่อไหร่ก็จะได้ไปสู่สวรรค์ หนีไม่พ้นทุกข์ทุกคนที่เกิดมา เมื่อถึงเวลาก็มรณากันทั้งนั้น มีเกิดมีดับต้องลาลับเข้าสักวัน อยู่ได้นิรันดร์คือความดีที่ไม่ตาย ช่วงที่ผมเมามากๆ แล้วไปขับรถ ผมมักเห็นอะไรแปลกๆ ครั้งแรกผมเห็นผี ครั้งที่สองผมโชคดีเห็นพอลล่า เทเลอร์ ส่วนครั้งนี้ผมเห็นอีกแล้ว ผมเห็นตัวเองมีเพียงขาเดียว แขนเดียว นอนอยู่บนเตียงโรงพยาบาลที่ไหนสักแห่ง สวัสดีค่ะ ฟื้นแล้วเหรอคะ เดี๋ยวพยาบาลเช็ดตัวให้นะคะ เมาไม่ขับ อีกหนึ่งความรับผิดชอบต่อสังคม จนเครียด กินเหล้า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  จน เครียด กินเหล้า ก็เลยยิ่ง จน ยิ่ง ก็เลิกสิ เหล้าอะ จน เลิกเหล้า เลิกจน เริ่มต้นเข้าพรรษานี้ เอาละ ศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน อันนี้ก็มาปะกั๋นในช่วงตี้สองของรายก๋านธรรมะเปื้อชุมชน ตางสถานีวิทยุเครือข่ายคลื่นสีขาวเพื่อชาวประชา 98.75 เมกะเฮิรตซ์ แล้วก็สถานีวิทยุในเครือข่ายคลื่นสีขาว อันนี้ก็อาตมาภาพได้ฮับข่าวร่ามาเร็ว ฮับข่าวร่ามาเร็ว ต้านอาจ๋ารย์ ต้านผู้อำนวยก๋าน ต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม เปิ้นแจ้งด่วน ด่วนจี๋ไปรษณีย์จ๋า แจ้งผ่านเจเจว่า ขอต่อเมื่อคืนเน่อ 2 ทุ่มเหมือนเดิม ขอต่อเมื่อคืนกำเน่อ อาตมาภาพก็ ปอดีว่า ก็ตึงได้ไปไหนละ อาตมาภาพก็จะต่อ เมื่อคืนบื้นเน่อ 2 ทุ่ม คืนนี้ศรัทธาญาติโยมก็ได้น้ำมนต์อยู่เน่อ แต่ว่าเป๋นรายก๋านพิเศษ รายก๋านแตนเปิ้น แตนครูบาอาจ๋ารย์เปิ้น วันนี้รายก๋านเก่ามาเล่นใหม่ ศรัทธาญาติโยมเนาะ รายก๋านเก่ามาเริ่มใหม่ อันนี้ก็เป๋นแตนเปิ้น คืนนี้ก็ศรัทธาญาติโยมตี้จะเอาน้ำมนต์ก็เกียมไว้เน่อ 2 ทุ่มเถิง 4 ทุ่มเนาะ คืนนี้ ถ้าบ่มีเหตุก๋ารณ์ บ่มีฟ้า ตังฟ้าตังฝนนะ ถ้าว่ามันมีตังฟ้าตังฝน มันบ่บึ้งบ่บ้างเนี่ยก็จะได้ปะกับอาตมาเน่อคืนนี้เนาะ อันนี้เป๋นข่าวร่ามาเร็ว ศรัทธาญาติโยม ช่วงเปิดสายก็ศรัทธาญาติโยมก็ ใผจะอวยปอนหื้อหลวงลุง ก็อวยปอนผ่านมาได้เน่อ เนาะ ใผอวยปอนหื้อหลวงลุงก็อวยปอนผ่านในรายก๋านนี้ เพราะว่า อย่างตี้ต้านอาจ๋ารย์ ต้านบิ๊กบอสเฮาว่า บ่ต้องไปโทรไปหาเปิ้น เปิ้นพักผ่อน เปิ้นพักผ่อน แล้วตอบกำถามคนนั้น ตุ๊ลุงเป๋นหยัง ตุ๊ลุงอย่างใด ตอบคนนึ่งก็ยังคนนึ่ง ตอบคนนึ่งก็ยังคนนึ่ง ก็เปิ้นบ่ได้พักผ่อน อันนั้นศรัทธาญาติโยม ใผตี้จะอวยปอนหลวงลุงก็ผ่านตางอาตมานี้ ผ่านรายก๋านอาตมานี้ ญาติโยมก็จะได้ฟังกั๋นเนาะ จะได้อวยปอนทั่วกั๋น ก็เปิ้นก็ว่า วันนั้นตะวา เปิ้นก็โทรหาอาตมาภาพ โอ้ จะได้อันตานว่ะฮะ รายก๋านของเฮานี่ รายก๋านของเฮานี่นะ วันตี้ 5 เปิ้นว่าจะได้จัดรายก๋าน แล้วก็หลวงลุงก็เริ่มสบายมาละ กั๋วบ่ตานงานวัดพระธาตุดอยน้อย ตานกะ ตานกะ อะหยังจะบ่ตาน อะหยังจะบ่ตานเนาะ ตานกะ ตานปะเลอะ ไม่ต้องกลัวเนาะหลวงลุงเนาะ เดี๋ยวเน่อศรัทธาญาติโยม อาตมาภาพขอเวลาแป๊บเดียว วิทยุจะเงียบกำนึ่ง อาตมาขอเวลาแป๊บเดียวเน่อ ขอเวลาแป๊บเดียว อาตมาภาพขัดข้องตางเทคนิคน้อย อ่ะ มาละ เมื่อมาแล้วก็บ่หื้อคาดแคล้วเสียเวล่ำเวลาเนาะ อาตมาภาพก็ เอ๊ะ เล่นละครบ่เนาะ ญาติโยมฟังละครบ่ เมินๆ ไหนก็ได้เอามาหลอนหล่อไปเตื้อเนาะ เล่นละครแล้วเฮาก็เปิดสายนะเนาะ เล่นละครแล้วก็เปิดสายหื้อศรัทธาญาติโยม ถ้าว่าเวลามันปออยู่ เวลามันยังเจ๊าไปอยู่ก็ เฮาก็ก้อยเอานิทานเล่าเปาะไป มันปอ 4 โมงเกิ่งป๋าย ก้อยเปิดสายเนาะ เปิดเจ๊าเปิ้นก็ว่าเมาะ ศรัทธาญาติโยม เปิดเจ๊าล้ำไป ขวายก็ได้น้อย มันก็อย่างตี้สโลแกนของต้านบิ๊กบอสเฮาว่านั่นกะเนาะ ลุกเจ๊าได้หลาย ลุกขวายได้น้อยแหะ เฮาเปิดสายขวาย มันก็ได้น้อย เฮาจะตวยใจ๋แต่ละคนนี่ มันตึงบ่ตึกนะ ตวยใจ๋คนนึ่งคนนึ่งว่าม่วน ตวยใจ๋แหมคนนึ่งคนนึ่งก็ว่าบ่ม่วน นี่นะ มันก็อิดหน่อยเนาะ อดบ่ลุ่มตุ้มติ่มกั๋นไปเนาะ ศรัทธาญาติโยมเนาะ เอาละ เฮามาฟังละครกั๋น เบาสมองกั๋นดีกว่า เฮาบ่ต้องกึ๊ดอะหยังนักก็แล้วกั๋นเนาะ นึกว่ามันเป๋นของแถมก็แล้วกั๋น เป๋นของแถมของฝากก็แล้วกั๋น บ่ต้องไปเครียดกับมัน ถ้าเฮาเครียดกับมัน อาจ๋ารย์องค์นี้ เณรองค์นี้นะ ประสาทบ่ดี สติบ่ดี สติบ่ถ้า เฮาบ่ถ้ากึ๊ดมันนะ หื้อฟังเอาเป๋นสาระ ฟังเอาเป๋นประโยชน์ดีกว่า ฟังเอาเปื้อความม่วนความงานดีกว่าเนาะ อ้าว ทีมงาน บ่าเดี่ยวนี้ กู้เตื้อนี่จะเป๋นทีมงานลุงอ้ายและสหาย บ่าเดี่ยวอ้ายก้อนมาอู้กับอาตมาว่า ขอเปลี่ยนเต๊อะ บ่าเดี่ยวนะ อี่ป้อมันเฒ่าแล้ว บ่ถ้าเอาจื้ออี่ป้อแล้วอะ ว่าใด จื้อว่าทีมงานก้อนทองโปรโมชั่น อี้วะ ก้อนทองโปรโมชั่น อี้ลอ บ่าเดี่ยวนี้นะ บ่าเดี่ยวนี้เปิ้นมีเรื่องราวของละครขึ้นมาลอ ปี้หนานนะ ไอ้หนานก้อน หนานก้อนโม แม่นบ่ ก็เดี๋ยวก็เจิญไอ้หนานเน่อ วันนี้มีละครเรื่องหยัง ยกไมค์หื้อ ยกเวทีนี่หื้อแล้วนะ ยกเวทีหื้อแล้วเน่อ สวัสดีครับผม มาแล้วเน่อ ไอ้หนานก้อนทอง ในทีมงานของคณะก้อนทองโปรโมชั่น แฮะ วันนี้เนาะ ทีมงานก็ครบถ้วนขบวนความ จะมาเล่นละครหื้อป้อแม่ปี้น้องเฮาได้ฟังกั๋น วันนี้ละครก็จะปัดฝุ่นเอาละครเรื่องเก่ามาเล่น ในเรื่องเก้าอี้แถวหลัง ว่าเป๋นจาใดพ่อง หันนะ เรื่องเก้าอี้แถวหลัง เป๋นละครสั้น ละครประกอบเพลงเบาสมอง จากทีมงานของไอ้หนานก้อน หรือว่าก้อนทองโปรโมชั่นนี้ เป๋นคณะใหม่เน่อ ตี้ตั้งมากู้เตื้อนี้เป๋นคณะลุงอ้ายและสหาย แต่ว่าอี่ป้อมันเฒ่าไปละ อี่ป้อก็อายุนักแล้ว บ่ถ้าเอาจื้ออี่ป้อออกละน้อย เอาจื้ออี่ป้อออก อี่ป้อเฒ่าแก่แหล่ลายไปละ อี่ป้ออยู่เบื้องหลังดีกว่า มึงเขาสืบซ่อนเจตนารมณ์อี่ป้อก็แล้วกั๋น อี้ลอ ว่าอั้นนะ ฉะนั้นก็เลยเป๋นทีมงานคณะใหม่ ซึ่งใช้ไลยิ่งกว่าเดิมเนาะ ผ่อหน้าหยังเจ ไปยุ่งหยังกับมันน่ะ โอ้ย ว่าไปกะโอ้ย ผ่อแน่ อยากมาผ่อไอ้ก้อนโบมันงาม เอา ก้อนโบมันงาม ขอบคุณตี้ชมว่างามเฮ้ย มันคนงามมันก็เอี้ยกะ นะเจเนาะ วันนี้ก็จะได้นำเอาละครเรื่องเก้าอี้แถวหลังมาเล่ามาเล่นหื้อคุณผู้ฟังได้ฟังกั๋นเนาะ ฮ้าย เรื่องก๋านเรื่องงานก็เครียด เอ้ย ป้อแม่ปี้น้องเหย คนเฮานี่มัน เปิ้นว่าตุ๊กแล้วก็ตุ๊กแถม ข้าวของก็แปง ก้าแฮงก็ถูก ปลูกบ่าม่วงก็ซ้ำมาโล่นลม ฮ่า ตุ๊กอกตุ๊กใจ๋ บ่าลำไยก็โก้น ศรัทธาญาติโยมเหย อุ่นใจ๋ได้บ่าม่วง ก๋ายเป๋นบ่าม่วน โล่นโละโละ ก๋ายเป๋นบ่าม่วน ล่าต๋ามล่ากิ๋นบ่าม่วงฝานตึงวัน ฮ่า โลกเฮานี่เนาะ ชีวิตบ่สิ้นก็ดิ้น ชีวิตบ่ดิ้นก็สิ้น นานาจิตตัง เกิดแก่เจ็บต๋ายเป๋นของธรรมดา อนิจจังทุกขังอนัตตา อสุจิ อสุภัง อิมัง กัมมัฏฐานัง ปุนัพพะโวติ มันตึงบ่มีความสุขอะหยังแน่นอน จีรังยั่งยืน เฮ้อ อย่างใดแห วันนี้เนาะ มีแฟนก็ซ้ำหนีไป บ่มาใก้บ่มาก๋าย สตางค์ก็หายาก หาติ๊กๆ เซาะติ๊กๆ ก็บ่มีติ๊กๆ เนี่ย ชีวิตประจ๋ำวันของคนเฮานี่นะ มันตึงมีเนี่ยเน่อ คืนนี้อากาศก็ปลอดโปร่งหน่อย เข้าโฮงหนังดีกว่าเว้ย ผ่อหนังดีกว่า เมินแล้วบ่ได้ไปผ่อหนัง วันนี้ขอเข้าโฮงหนังสักกำละ เข้าไปผ่อหนังหื้อมันสบายอกสบายใจ๋ดีกว่า ความตุ๊กข์อะหยังเอาไว้ก่อน ผ่อหนังก่อน โอ้ โฮงหนังเนี่ย ม่วนแต๊ อ๋อ เชิญจับจองกันได้นะครับ เชิญจับจองเก้าอี้กันได้นะครับ วันนี้ บริษัทน้ำกุ๊กตราหัวสิงห์ โอ้ อันนั้นมันหนังขายยา เขาว่าหนังโฮงเนี่ย หนังโรงครับ ก็หนังโฮงหาแฮ่ อย่าขายยา เออ ขอโทษครับ ตาลาย เออ เนาะ โอ้ เดี๋ยว อันนี้เต้าใด ก้าบัตรผ่านเต้าใด 20 บาทครับ 20 บาท เอาผมหื้อ 20 อ่ะ ไม่เอาครับ ผมจะเอา 20 ก็ 20 ก็ 20 อ่ะ โอ้ย โอ้ แฮ่นี่ยุ่งแต๊ เชิญหาที่นั่งกันได้เลยนะครับ ก็เดี๋ยวเราจะทำการฉายแล้วนะครับ เออ นั่งผ่อหนังหื้อมันสบายใจ๋สักกำลอ เออ นั่งเก้าอี้แถวใดดีเนี่ย เก้าอี้แถวหน้าก็เขาเต๋ม นั่งแถวหลังดีกว่าเว้ย ขายเก้าอี้มา เออ นี่ นั่งเนี่ยนี่ หัน ปิดไฟแล้วบ่เฮ้ย ปิดไฟละ หนังก่ำลังจะฉายละ เออ เชิญ อย่าลืมอย่าพลาดอย่าละโอกาสอันดีงาม เชิญมาชมกันได้นะครับ ภาพยนตร์นี้บริษัทน้ำกุ๊ก เดี๋ยวถามแต๊ก่อน หันหน้าก็น้ำกุ๊กกาหัวสิง ขายยากา ไม่ได้ขายครับ หนังโรง ข้อหาปวดหัวกับไอ้นี่แหมละเน่อ หาปวดหัวกับบ่านี่แหมละ จับจองหาที่นั่งกันได้นะนะครับ เราจะทำการฉายแล้วนะครับ เออ ฉาย ฉาย ฉายไป เอาละ หนังก่ำลังจะฉายว่ะ โอ้ ม่วนแต๊ เออ หนังเรื่องหยังก่อ โอ้ มนต์รักลูกทุ่ง อ่ะเหรอ โอ้ หนังเรื่องนี้เมินแล้วเน่อ มนต์รักลูกทุ่ง ก่ำลังเอามาฉายใหม่อีกแล้วเนาะ โอ้ ถ้าจะม่วนเฮ้ย นั่น อันนั้นใผสองคนมาหั้นน่ะมันเนี่ย มานั่งไหน มานั่งหลับแน่แฮะ เออ แล้วมาสองคนเนี่ย มานั่งหลับแน่ หื้อผ่อหนังก็บ่ได้ผ่อบ่าเดี๋ยวนี้ คุณครับ คุณครับ หลับผม เออ ขอและไปหน่อยอะ หลับผม นั่นนะ ยังนะ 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 ยังบ่หลีกเตื้อนะ ยังนะ เออ คุณครับ มาหลับผม กรุณาและไปหน่อย โอยเนาะ หนังก็ก่ำลังจะฉายเนี่ย มาหลับก็ได้ใดนะฮะ โห โห อู้บ่ฮู้เรื่องกว่า ยังนะ ยังอยู่นะ ยังอยู่ ขอและหน่อยเต๊อะคุณ หลับผม ผมบ่หันที ได้ยินก่อ ฮึ เอ๊ะ ก็มัน เขาสองคนนี่อย่างใดเนี่ย โอ้ แหนี่เนาะ จะมาผ่อหนังก็บ่เป๋นไรแถมละกะ ก็อีกสองคนนี่ก็มาหลับ ผ่อหนังก็บ่ถนัด เอ๊ะ มันเป๋นใผก่อแน่ฮะ ใค่บ่ากอกเล่นสักกำแต๊ เออ เอามาเจอว่าควันติดบ่ากอกยุ่งๆ ดีก้า มันเป๋นใผก่อ อันไฟนี่ก็บ่หันตี้ เปิ้นปิดไฟเปื้อฉายหนังแต๊ หาขอผ่อกำลอ โห แม่ญิงคนนั้นมันแฟนเฮาลู่ เออ โห อันนั้นมันเอาป้อจายมา เออ มาผ่อตี้ไหนก็บ่ผ่อ มาเข้ามาโฮงหนังโฮงนี้ มันจะมาหาแฮ่มันอย่างนี้หั้นนา อันเขาสองคนนี่ก็ โอ้ หานี่แต๊ หาก็ซื้อตั๋วหนังไงล่ะ ขืนเปิ้นก่อนผังหายไปก้าหา โอ้ แต่มานั่งหลับ มากอดกั๋นส่องแน่หานี่ คุณ ไปตางปู๊น เฮ้ย มาหลับนี่ โอ้ หาผ่อหนังก็บ่เป๋นลายล่ะ ไอ้พระเอกกับนางเอกก็มาจูบกั๋น ส่องหน้าส่องต๋า ไอ้สองคนนี่ก็มากอดกั๋น แต่ หาอย่าบึ้งดีจ๊ะ หาอย่าบึ้งดีจ๊ะ ก็หาบึ้งก็โฮงหนังเปิ้น เปิ้นฉายหนังก็จะบ่ได้เรื่อง ไอ้ หานี่ไก่หยังไก่แต๊ไก่ว่าเนาะ มาตี้ไหนบ่มา มาหาแฮ่เขา มาผ่อหาแฮ่เขาอย่างนี้หั้นนา ลมบ่ดีเหง้าแต๊ อยู่หื้อจะได้หอนหายเนาะ อยู่จะได้หอนหายเนาะ บ่อยู่บ่เยอมาละ อ่ะ คุณ ผมจ่ายตั๋วหนัง อ่ะ สูใค่ผ่อกับผ่อสองคนสูเต๊อะ หื้อไปละ อยู่นี่นี่หาจะได้ฆ่าคนแน่ หาผ่ออันใดก็ลายพึ่งๆ ผ่อแล้วปะ ไปแล้วนี่ เออ ไอ้ไปละ ไปละ ไปละ อยู่นี่ได้หอน อยู่ได้หอนหายแน่ USB driver mode. เออ อยู่ได้หอน Bluetooth mode. หอนหายแน่ วันนี้นะ เออ นาดไปตี้ไหนก็บ่ไป Bluetooth mode. เออ ศรัทธาญาติโยมเหย วันนี้ก็ชาร์จไฟมาแล้ว บ่เล่น เออ เออ เดี๋ยวก่อนเน่อ มันเกิดความสับสนโอลหม่านหน่อยเน่อวันนี้นะ USB driver mode. Bluetooth mode. เออ ขอโต้ษที ตั้งใจ๋จะดีละ เพลงมันบ่เล่น เดี๋ยวจะต้องเอาไปแก้ไขกั๋นเน่อ อ่ะ เดี๋ยววันอังคารหน้าจะมาเล่นหื้อฟังเน่อ วันนี้ เดี๋ยวอังคารหน้ามาเล่นใหม่ วันนี้มันบ่เป๋นใจ๋เฮ้ย อุตส่าห์จ้วย บอกว่าจ้วยกั๋นทำมาหากิ๋นกำเน่อนะ ซ้ำว่าบ่ได้แหมเนาะ เออ ขัดข้องตางเทคนิค วันนี้ เออ เจ้าเฮ้ย USB driver mode. เออ Bluetooth mode. เออ บ่อ่านติ๊ก บ่อ่านต๋าย โนดิด บ่ยอมอ่าน อ้าว เดี๋ยวก็ไปแก้ไข วันอังคารหน้าจะมาเล่นหื้อใหม่เน่อ สำหรับวันนี้นะ อ้าว โอ้ย หน้าแตก หมอบ่ฮับเย็บเลย ศรัทธาญาติโยม อาตมาก็เช็คแล้วเช็คแถมนะ ไม่น่ามาแกล้งกั๋นเลย เพลงประกอบ ขอโต้ษทีเน่อ เดี๋ยววันอังคารหน้าจะแก้ไข ก่อนว่ายังบ่ดีอยู่นี่ก็ อาตมาจะบุบกำเนี่ยเน่อ เออ ถ้าวันอังคารหน้ามันยังบ่เล่นแถมนะ อาตมาจะบุบกำเนี่ยเน่อ เออ ว่าเล่นบ่ได้เน่อ ศรัทธาญาติโยมเน่อ ว่าเล่นกั๋นเอาม่วนบ่ได้ เป๋นละครแก้ง่อมแก้เหงาก็แล้วกั๋น ศรัทธาญาติโยมบ่ต้องกึ๊ดอะหยังนักเน่อ เนื่องด้วยเพลงประกอบมันบ่ยอมเล่น เออ อย่างอี้มันต้องบุบ อย่างอี้มันต้องบุบ เออ แกล้งแต๊แกล้งว่าหอ อ่ะ บ่เป๋นหยังเนาะ เดี๋ยววันอังคารหน้าแก้ตั๋วใหม่ แก้ตั๋วใหม่ เออ ศรัทธาญาติโยม วันนี้ก็เล่านิทานบ่เนาะ เล่านิทานบ่ เล่านิทานดีกว่าเนาะ เล่านิทานดีกว่าเนาะ วันนี้ก็จะเอานิทานปรัมปรา ในเรื่องอะหยังบ่ฮู้มากิ๋นตะวัน เรื่องของมันนะ อะหยังบ่ฮู้มากิ๋นตะวัน เป๋นเรื่องอย่างใด อะหยังบ่ฮู้มากิ๋นตะวัน มีสมัยนึ่ง มันเกิดสุริยุปราคา หรือว่าตะวันมัน ตะวันจับ เปิ้นฮ้องว่าตะวันจับ หรือว่าสุริยุปราคา กระต่ายมันก็เซาะกิ๋นหญ้า เซาะกิ๋นหยังไป ปรากฏว่ากระต่ายมันไปแหงนผ่อตะวัน ศรัทธาญาติโยม กระต่ายมันไปแหงนผ่อตะวัน แล้วมันหันตะวันมันแหว่งไปอะ มันหันตะวันผิดแบบไป ตะวันมันแหว่ง เอาอะหยังบ่ฮู้มากิ๋นตะวันนี่ โอ้ โลกเฮานี่จะฉิบหายกำเนี่ยเน่อ กระต่ายก็ฟั่งไปหาหมู ฟั่งไปหาหมูป่า หมูป่าก็ก่ำลังจะไปเซาะหากิ๋น เออ หมู มาเซาะหากิ๋นหั้นเน่อ ผ่อบนฟ้าหั้นลอ ผ่อหยัง มีหยัง อะหยังบ่ฮู้กิ๋นตะวันหั้น ฮู้ก่อ มันกิ๋นแต๊กา มันกิ๋นบ่าแต๊กา บ่าแต๊อย่าใดยังบ่ผ่อหั้น แหงนผ่อหั้นกา กระต่ายบอกหื้อหมู หมูป่าก็แหงนผ่อ เออ อะหยังตะวันแหว่งไป โอ้ บ่าลางว่าจะเกิดความบ่ดีบ่งาม โลกเฮาจะแตกแล้วลูเนี่ย โลกจะแตก ฟ้าจะพังแต๊ลูนี่ โอ้ อันนี้ก็บ่อยู่อะเน่อ เฮาก็จะไปอะเน่อ อีกอะ หมูกับกระต่ายก็ปากั๋นโล่นไป ไปหาเป็ด เป็ดก่ำลังเล่นน้ำอยู่ เออ เป็ดเมาเล่นน้ำหั้นเน่อ หยัง เฮ็ดหยังละล่ะ ก็ยังว่าผ่ออะหยังบ่ฮู้กิ๋นตะวันหั้นน่ะ หันก่อ มันเป๋นไปได้จั่งใด เออ เป๋นไปได้บ่ได้ยังบ่ผ่อหั้น ห่วย โอ้ ตะเว็นมันบ่ปกติ โอ้ อีหยังมากิ๋นตะเว็นเนาะ เป็ดก็โล่น ไปบอกหื้อเสือ ไปบอกหื้อสัตว์ต่างๆ ก็แตกตื่นกั๋นทั่วไป เออ แตกตื่นกั๋นทั่วไป ทีนี้ก็ปรากฏว่า หมู่สัตว์ตังหลายก็ไปโจนใส่สิงโต เออ ไปโจนใส่สิงโตซึ่งเป๋นเจ้าป่า สิงโตก็ โอ้ สูโล่นอะหยังกั๋นเนี่ย ฮะ เออ สูเขาโล่นอะหยังกั๋น สัตว์ตังหลายก็เลยเล่าหื้อฟังว่าอะหยังบ่ฮู้ มันมากิ๋นตะวัน เจ้าป่า มันจะกิ๋นได้ก่อ เจ้าป่าก็เลยแหงนผ่อก็หันว่า เออ ตะวันมันแหว่ง อันนี้นะ จะบอกหื้อ เปิ้นว่าสุริยุปราคา หรือว่าตะวันมันจับ ดวงจั๋นทร์มันอมตะวันเอาไว้ มันบ่หื้อหันที โลกบ่เป๋นหยังลอก แล้วว่าสัตว์ตังหลายเนี่ยฮู้กับใผมา เสือก็บอกว่าฮู้มาจากงัว งัวก็บอกว่าฮู้มาจากควาย ควายก็ฮู้มาจากหมู หมูก็บอกว่าฮู้มาจากกระต่าย เออ สูเฮ้ย เจ้ากระต่ายตื่นตูม เรื่องมันบ่ใจ้หามี สูเขาก็หวังว่ามี เออ อันนี้ก็บ่ฮู้ไหนอะเน่อ เออ เรื่องนี้มันจะแต๊บ่แต๊บ่ฮู้ อาตมาภาพก็ไม่ฟันธงเนาะ ไม่ฟันธง ก็เอามาเล่าเป๋นเกร็ดเล็กเกร็ดน้อย หื้อศรัทธาญาติโยมได้ฟังกั๋น มันบ่ปอม่วนนะ เรื่องนี้ เออ แหมสักเรื่องบ่ แหมสักเรื่องเนาะ เออ แหมสักเรื่องนี่ก็จะเอาเรื่องอันใดดีแหะ เออ ก็เดี๋ยวก่อนเน่อ เออ เรื่องของกบผู้ลำพองบ่ อันนี้เป๋นนิทานปัดฝุ่นเน่อ กบผู้ลำพอง มีกบตั๋วนึ่ง มีลูกกบฝูงนึ่ง ลูกกบฝูงนี้ก็ ไปหันใส่งัว ไปหันใส่งัวก่ำลังกิ๋นหญ้า ซึ่งตั๋วมันใหญ่ ตั๋วมันนี่บ่เล่นน่ะ งัวเนาะ เปิ้นจดหลักไว้ มันก็เล็มหญ้าไป ทีนี้ลูกกบก็ว่า เอ๊ะ ป้อเฮาก็น่าจะตั๋วใหญ่ได้นะ ก็เลยปากั๋นไปบอกหื้อป้อตั๋วเก่า ป้อ ป้อ ผมเขาหันนะ สัตว์อะหยังบ่ฮู้ เปิ้นมัดติดหลักอยู่ก๋างโต้งหั้น มันกิ๋นหญ้าได้ มันเล็มกิ๋นหญ้าแง็ดๆ เออ มีตี้ไหน นี่เหรอ มีปุ้น จี๊ไป กบก็หันแต่ไก๋ก็ โอ้ งัวลูก งัว มันก่ำลังกิ๋นหญ้าอยู่ งัวกิ๋นหญ้า และตั๋วมันเนี่ยใหญ่ขนาดไหน โอ้ ตั๋วมันได้ตึงสูงตึงใหญ่นะป้อ นี่เหรอ กบก็ทดลองแหละ ทดลอง อัน มันใหญ่เมื่อเอี้ย เบ่งตั๋วมันขึ้น บ่ใจ้ ลูกมันก็ว่า อี่ป้อยังน้อยอยู่ กบก็เบ่งตั๋วมันแถม เบ่งตั๋วปองตั๋วมันขึ้นแถม ตั๋วเมื่อเอี้ย เออ บ่ใจ้ ลูกมันก็ว่าบ่ใจ้ติ๊กๆ อะ ตะเอี้ยบ่ พอมันเบ่งครั้งตี้สาม ปรากฏว่าแตกโตม ต๊องมันแตกโตม เรียบร้อยซะได้ เออ เปิ้นกำโบราณเปิ้นว่าจะไปตี๋ก๋องแข่งฟ้า จะไปขี่ม้าแข่งตะวัน อันว่าได้ฉันใด กบนี่ก็เหมือนกั๋น ตั๋วน้อยจะไปแข่งกับงัว เบ่งตั๋วแข่งกับงัว ผลสุดท้ายมันก็เลยต๊องแตกไปเหีย เป๋นเจี้ยม่วนบ่ม่วนบ่ฮู้เน่อ เป๋นเจี้ยเล่ากั๋นเนาะ ศรัทธาป้อแม่ปี้น้องเหย เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น ปอเป๋นกระสายยาเนาะ เล่าหื้อศรัทธาญาติโยมได้ฟังกั๋น อาจจะบ่ม่วนเต้าตี้ควร ก็ไปว่ากั๋นเน่อ เอาละบ่ ว่านักว่าหนา อาตมาจะวางสายเน่อ วางสาย เพราะว่าจะมีคนฟังก็หา เออ จะมีคนฟังอาตมาก็ เดี๋ยวอาตมาจะวางสายหื้อศรัทธาญาติโยมเน่อ ว่า เออ เอ้ย มาแล้วเหรอ อ้าว 089-214-0135 เจริญปอน เจริญปอน เจ้า กราบไหว้สาเจ้า เจ้า อ๋อ โยมปี้ เจ้า แอนฟังอยู่เน่อ ฟังอยู่เนาะ เจ้า ครับ แอนกราบไหว้สาตุ๊ลุงตวยนะเจ้า ขอหื้อสุขภาพแข็งแรงเร็วๆ เน่อ ปี้ว่าไปเลย ขอหื้อตุ๊ลุงหายจากโรคภัยไข้เจ็บเร็วๆ นะเจ้า สุขภาพแข็งแรงเน่อ เจ้า หื้อก๋ำลังใจ๋ป้ออาวกับแม่ดีเจด้วยเน่อ ครับ เจ้า กราบไหว้สา ยินดีเน่อ เจ้า โยมปี้ โอ้ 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 เออ เดี๋ยวเน่อ โยมปี้ เปิ้นบ่ปิดอะ เจริญปอน กราบไหว้สาเจ้าลุงเด่น เอาละ ปกติกี้จันทร บ่าเดี่ยวนี้สีทร เอ้า มาตวยกั๋นละเน่อ ฝนตกก่อเจ้าลุงเด่น บ่มีแม่ บ่มีอย่างเดียวกั๋นนะ ฮ้อนขนาด ฮ้อนนา ฮ้อนนา ฮ้อนแต๊ฮ้อนว่า เจ้า ฟังลุงเด่นตั้งแต่เจ๊าแล้วนะ เออ ตั้งแต่ไปดูหนัง ตั้งแต่เล่านิทาน จบเถิงเล่านิทาน ครับ เจ้า ชัดเจนนี่เนี่ย พระบาทอุดมเมื่อแลงนี้ ครับ ก็เดี๋ยวต่อเมื่อคืนเน่อ เมื่อคืนได้ต่ออยู่กา เออ วันนี้บ่ได้ วันนี้ เดี๋ยวได้น้ำมนต์อยู่เน่อ เมื่อคืนนี่นะ เจ้า ลุงเด่นมาอยู่อี้ อ๋อ ต่อ มา เมื่อคืนนี่ เออ มาต่อเมื่อคืนเน่อ คืนนี้ ลวดเลยเนาะ ลวดเนี่ยกะ ลวดเนี่ยบ่ปิ๊กละ เจ้า ไหว้สาเจ้า เดี๋ยวโยมแม่จะเตรียมน้ำมนต์ไว้เน่อ ครับ เจ้า ขอบคุณ ก๋ำลังใจ๋เน่อลุงเด่น ขอบคุณแม่สีทร แม่สีทร เจ้า เปรมจิต ละเน่อ แม่สีทรมาละ เออ ตะกี้นี้ปี้จันทร ปี้จันทรป่ามี มาละเน่อ เจริญปอน เจ้า นมัสก๋านเจ้า อ้าว มาแล้ว ว่าจะได้ มาแล้ว มาแล้ว ไข้หัวแต่เจ๊าอะ ไข้หัวแต่เจ๊านั่นเนาะ จะบอกเจเจว่า พิมพ์เพลงขึ้นมาเลย แกบอกว่า เออ เอ้ย พิมพ์บ่จ๋างนี่หว่า เออ เครื่องเล่นมันบ่ยอมอ่าน ไอ้ได้มันบ่ยอมอ่าน อันนี้ หน้าแตก มันบ่ยอมเปลี่ยนใจ๋เนาะ เออ หน้าแตกยับเยินเลยปี้ เออ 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 ก็เลยบ่ได้ฟังเพลงเก้าอี้แถวหลังสักกำ เดี๋ยว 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 ฮ้องเอาก็ได้เหรอ เดี๋ยวจะเอาไปแก้หื้อ เดี๋ยวไปแก้หื้อเด้อ ปี้เด้อ เจ้า ครับ เดี๋ยววัน เออ เดี๋ยวก่อน เมื่อคืนนี้จะบ่ฮู้ก่อ จะได้ฟังก่อบ่ฮู้นะ ถ้า ครับ เป๋นอย่างตะคืนนี้บ่ได้ฟังเน่อ บ่าเห็บตกเน่อ โอ้ บ้านนี้นะ ตะคืนกะ เจ้า โอ้ บ่าเห็บตก แต่เดี๋ยวนี้ก็มืดมานะ เออ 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 นี่แหละคือตัวผมก่อ ครับ ตะคืน โอ้ ไกลหน่อยกับปี้พร โอ้ จบสักกำ บ่าเห็บตกเจ้า อุ้ย เจ้า หนักตวยเน่อ ครับ บ้านนี้นะเจ้า ครับ นมัสก๋านเจ้า ครับ ขอบคุณโยมปี้พิสมัย ท่านหัวหน้าทีมงานธรรมะคลายเครียดมาแล้ว เจริญปอน ไหว้สาเจ้า วันนี้แม่มะลิวัลย์พิเคราะห์งาน แม่มะลิวัลย์พิเคราะห์งาน แม่ บ้านคายนอก มาละ บ้านคายนอก วันตี้ 4 นี่แม่เขาจะมีงานละ โอ้ วันตี้ 4 เปิ้นมีงานเนาะ สรงน้ำพระธาตุต้มสุก เอ้ย เสียดายแม่เหย มันงานนักล้ำไป งานนัก นะ งานนัก บ่สบายนะแม่ เป๋นหวัดขนาดอะ โอ้ อ่ะ เป๋นหวัด ขอหื้อหายเน่อ เจ้า อันตุ๊ลุงยองมันบ่สบาย ครับ หายแล้วก็จะ เออ เปิ้นก็เริ่มดีขึ้นมาละ ก็ขอเปิ้นหายไวๆ นะเจ้า แน่กะ เปิ้นฟังแม่อยู่ เปิ้นฟังรายการอยู่เนาะ เจ้า ครับ เจ้า ยินดีแม่เน่อ เดี๋ยวนี้หนีแล้วนะ ครับ มืดฝนมาแล้วเดี๋ยวเนี้ย มืดฝนเนาะ เจ้า แล้วจะตกบ่ตกเนี่ยบ่ฮู้เตื้อ เออ คืนนี้ไม่ตก มันจะไปตกวันหลังนะกะ นั่นล่ะ สักเดี๋ยวมันตกมา ค่ำหัวค่ำ เขาก็บ่ได้ฟังวิทยุสักกำเนี่ย กลัว เออ กลัวฟ้า ครับ ครับ บ่เป๋นหยังแม่ เน่อ ตึกไหนก็บ่ว่ากั๋นเนาะ เจ้า ไหว้สาเจ้า ครับ เออ ยินดีเน่อ แม่มะลิวัลย์พิเคราะห์งาน เออ เจ้า เจ้า ไหว้สาเจ้า ครับ แม่วางสายหื้อกำ อ้าว มีก็ 089 214 0135 อ้าว มีก็โทรเข้ามาเลย มีโทรเข้ามาเน่อ วันนี้นะ มีก็หา มีก็โทรเข้ามาเน่อ เคลียร์หื้อเรียบร้อยละ เออ อี่แม่เหย เออ โทรเข้ามาเน่อ โทรเข้ามา โทรเข้ามา อี่แม่โทรเข้ามาได้เลยเน่อ 0892140135 อยู่ตี้ไหนฮะ เจริญปอน ไหว้สาเจ้า ลุงเณร แม่อ้อย เจ้า แม่อ้อย แม่อ้อย มาละ แม่อ้อย ฟังอยู่นะ ฟังอยู่เนาะ แม่อ้อยเนาะ ฟังก็ฟัง ฟ้าก็ฮ้องนี่ เออ มันล่างจะตกบ้านหม้อแน่นหนาป่าฮับ เหียมฮู้วะนี่ น่ะ บ้านหม้อ ตกสักหากำเตื้อ น่ะกะเนาะ โอ้ ขอหื้อตกดีๆ งามๆ ตกดีๆ งามๆ เนาะ แม่อ้อยเนาะ ตกงามๆ จะไปหื้อบ่าเห็บแก่นใหญ่ลงก็แล้วกั๋นเนาะ น่ะกะเนาะ จะไปลม ครับ เออ ฟังอยู่นะ แม่ฟังอยู่เน่อ ครับ ยินดีแม่อ้อยเน่อ เป๋นก๋ำลังใจ๋หื้อลุงเณรนะเจ้า ครับ แม่อ้อย แม่อ้อย บ้านหม้อ ลำปาง โด แม่อ้อยมาแล้วเน่อ แม่อ้อยเน่อ เออ ปอได้ไปตางวัดเจดีย์ซาวก่อน เดี๋ยวจะไปถามเปิ้น บ้านแม่อ้อยมีไหนเนาะ เออ วัดเจดีย์ซาวเนี่ย อาตมาเกยไปลอ วัดเจดีย์ซาว ลำปาง 0892140135 เบอร์เดิมนะ ต้นฉบับเบอร์เดิม มาสเตอร์ เอา มีก็หา มีโทรเข้ามาเลย อยู่ตี้ไหน เออ มาอู้มาจ๋ากั๋นเน่อ กาว่าบ้านไหนฝนตกฮะ เออ บ้านไหนฝนตก แม่จันทร์ฟองระออ แม่ต๋า แม่ต๋าน้อย แล้วก็บ้านใผ ตี้ไหนแถม เจริญปอน อ้าว อันนี้แม่แก้ว แม่แก้วสิงห์แก้ว บ้านป่าโป่งเน่อ อ้าว แม่แก้วสิงห์แก้ว โต้ แม่แก้ว เออ มาละ แม่แก้วสิงห์แก้วป่าโป่ง มาละ แม่แก้ว 100% มาละ เน่อ ครับ ม่วนดีเน่อ ม่วนดีเนาะ ม่วน ม่วน เข้าใจ๋ดีป้า เข้าท่าเฮาเฮ้ย เออ เข้าท่าเนาะ นี่ก็ม่วน ติดธรรมก็ม่วน ครับ เออ ฟังมาตลอดเหมือนกั๋นนะ มันเต็ก บ่ตันเปิ้น บ่ตันเปิ้นนะหมอ เออ วันนี้พยายามแห่ไว้เลย พยายามเอาจ๋นได้บ่ เอาจ๋นได้ ขอเอา เอาหื้อนะ เอาหื้อนะ นี่ก็เสียงเนาะ เออ เออ ยินดีแม่แก้ว เออ ขออู้เปิ้นกำได้ เออ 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 โอ้โห เดี๋ยวนี้ใค่หันหน้าหำกำ เดี๋ยวนี้ ใค่หันหน้าหำกำ เดี๋ยว ถ้ามีโอกาสดีๆ ก่อนแน่ อ่ะ มาแอ่วมากั๋น เออ เออ น่ะ เออ เอ้า ยินดีแม่แก้วเน่อ เสียงอู้กะม่วน อนุโมทนาเน่อ แม่แก้วเน่อ เจ้า อ้าว เจ้า อยู่ดีมีสุข เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ อยู่ดีมีสุขนะ เจ้า เออ เออ แม่แก้ว แม่แก้วสิงห์แก้ว เออ แม่แก้วสิงห์แก้ว เออ เหรอ จื้อเปิ้นนะ เออ หั้น เดี๋ยวแม่วางสายหื้อจิม แม่กดวางหื้อจิม เออ แม่แก้ว เออ แม่แก้วกดวางหื้อจิมก่ะ เออ แฮะ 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 เอาล่ะ นั่น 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 เลยก๋ายเป๋นข้อความไปเลย อี่แม่เหย อู้แล้วอี่แม่ยังไปต่อกับวิทยุแถมอยู่นี้ อาตมาก็เจ็บหัวเน่อ มาอย่างอี้นะ เออ แล้วนะ ยังต่อ ยังฟังต่อวิทยุ ยังอู้ต่อวิทยุแถมอยู่นี่แก่เนาะ เออ อาตมาก็บ่ฮู้จะอย่างใดนะ 0892140135 มีก่อ อ้าว มีโทรเข้ามา มีโทรเข้ามาเน่อ เออ โอ้ สายซ้อนเข้าตะกี้ 15 สายบ่ได้ฮับ ศรัทธาญาติโยม 15 สายโยนกั๋นมาตะกี้ อาตมาบ่ได้ฮับสักกำ ขอโต้ษเน่อ แม่เน่อ ป้อเน่อ อู้เถิงตังลำปางก็ ป้อน้อยผล เปิ้นได้ล่วงลับดับขันธ์ไปเหียแต๊ อินดูเปิ้นหอ เจริญปอน ไหว้สาเด้อเณรเด้อ ครับ สู้ชีวิตมาแล้วเด้อ คนสู้ชีวิตมาแล้ว ชัดเจนเด้อท่านเณรเด้อ ครับ เจ้าจ่าเณรเด้อ เดินทางปลอดภัยเด้อ อ้าว ขอบคุณ เจ้า เจ้า ตี้นี่ฮะ ตี้งัวฮะ ก็มั่วโกบไหมจ๊ะ นี่ มันจะเอียงงั้น งัว มันจะเอียงงัว ต๊องแตกต๋ายเด้ ต๊องแตกต๋ายไปเหีย เจ้า อ้าว ก๋ำลังใจ๋เด้อ เจเจเด้อ ครับ เจ้า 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 นี่ยายเพนมาละ คนสู้ชีวิต คนสู้ชีวิต แน่ แม่เพนแน่มาละ อี้กะ คนสู้ชีวิต มีไหนแม่สุเกี้ยว แม่สุเกี้ยวว่ามีบุญแหมวัน เนี่ย แม่สุเกี้ยวว่ามีบุญแหมวัน ได้อู้ได้จ๋ากั๋น อี้เนาะ มีบุญแหมวัน ตึงมีบุญตึงวันนะ อี่แม่เขานะ มันถ้าเดือดร้อนเน่อ เจริญปอน กราบนมัสก๋านเจ้า แม่บัวผาย วงหาร บ้านโฮงพระเจ้า อำเภอเมืองลำปางเจ้า แม่บัวผายอี้เนาะ เจ้า แม่บัวผาย แม่โทรหาเตื้อแรกเนาะ เตื้อแรกจะโทร คันแรกเตื้อนึ่ง แล้วก็เอาเบอร์โทรไปหาย แล้วมาจดได้บ่าเดี่ยวนี้ อ้าว บ่เป๋นหยัง อ้าว น้ำบ่อเซาหวาไปก็ต้องไปก็ เมื่อใด เนี่ย วันตี้ 10 หยังเนี่ย น้ำบ่อเซาหวาปู้นนา ไปก่ะ ไปก่ะ ไปจะได้ ไปจะได้ แม่บ่ไขหอมโล ก็น่ากา ก็ไปปะกั๋น เปิ้นมันใผบ่ฮู้เป๋นใผเนาะ เครื่องก็ดัง เครื่องก็ดัง เครื่องก็ดังเนาะ คนก็มัดมือติ๊กๆ เนาะ คนก็มัดมือติ๊กๆ โอ้ แม่เหย ม่วน ม่วนเนาะ ม่วนนา ม่วนนา โดยบ่ได้อู้ใผเดียว มัดมือหล่น มัดมือหล่นน่ะ มัดมือหล่น มัดมือหล่น ม่วน ฟังธรรมนี่ก็ม่วนดีเนาะ ครับ อ้าว ยินดีแม่ ยินดีแม่บัวผายเน่อ เจ้า สาธุ สาธุ ครับ เจ้า เมื่อคืนบึ้นก็มาเอาน้ำมนต์เหมือนเดิมเน่อ เจ้า บึ้นแม่จะเอาน้ำมนต์เน่อ เจ้า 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 ยินดีแม่ อ่ะ แม่บัวผาย เจ้า แม่บัวผาย เจ้า อันนี้ก็ปะกั๋นอยู่ ปะกั๋นอยู่ อ่ะ แม่วางสายหื้อจิม กดวางหื้อจิม กะ แม่เหย แม่บ่กดวางมันบ่ได้แน่ สายอื่นมันเข้าบ่ได้อะ อาตมาภาพก็เล่นศรัทธาญาติโยมไปอะเน่อ ใผจะไปถือไปตืออาตมาเน่อ มันไม่มีแก่นสารนะอาตมานะ มันเล่นไปอั้นนะ ศรัทธาญาติโยมว่า อาตมาก็เล่นอู้ศรัทธาญาติโยมเอาอย่างม่วนๆ บ่เครียด เครียดทำไม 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 ศรัทธาญาติโยมเนาะ เครียดไปมันก็ไม่ม่วนนะ ศรัทธาเนาะ มีก็หา ใผจะโทรหาอาตมา 089 214 0135 โทรเข้ามา โทรเข้ามา ศรัทธาญาติโยมอยู่จุดไหนหม่องใด โทรเข้ามาเน่อ บ้านใผฝนตกพ่อง โทรเข้ามา กาว่าวันนี้ ตะกี้นี่ตี้ปากตางเจริญนี่นะ ขะลึ่ง ขะลึ่งนะ เจริญปอน เจริญปอนติดแล้ว ไหว้สาเจ้า เณร นี่อยู่บ้านแหลงลำปางไว้เด้อ แม่ติ๊บเด้อ แม่ติ๊บอี้เนาะ เจ้า แม่แหลงนี่กะ บ้านแหลง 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 บ้านแหลงศรีปีดาเจ้า โอ้ บ้านแหลง โอ้ แม่ติ๊บ แม่ติ๊บ เจ้า ฟังเมินละกะ แม่ฟังเมินละกะ เจ้า ฟังมาเมินแล้ว หลายปี๋แล้ว ฟังมาเมินแล้ว แม่บ่ได้โทรมาเนาะ เจ้า โทรบ่ตันเปิ้นเจ้า โทรบ่ตันเปิ้น เออ ก็ตันแล้วเหรอ เจ้า ก่ำลังตันวันนี้อะ เออ อี่แม่เฮานี่เนาะ ฟังมาเมินแล้ว ฟังมาเมินแล้ว แต่ตันเปิ้นได้ ตันเปิ้นบ่ได้ เจ้า อ้าว ตันแล้ว อยู่ดีมีสุข เจ้า อยู่ดีมีสุข ขอหื้อ อยู่ดี ตุ๊ลุงเปิ้นอยู่ดีสบายเด้อ เออ เนี่ย แม่อวยปอนหื้อเปิ้นไปเลยเน่อ เจ้า หื้อเปิ้นอยู่ดีมีสุข อายุมั่นยืนยาวเด้อ 120 เด้อ สาธุ กับ เปิ้นฟัง ลูกเหลนโตย ครับ เปิ้นฟังอยู่เนาะแม่เนาะ เจ้า ครับ ขอบคุณเน่อแม่ ไหว้สาเด้อ ขอบคุณเน่อแม่ แม่ติ๊บ แม่ติ๊บ เจ้า อันนี้เปิ้นอยู่ปู๊นเน่อ อ้าว โทรมา ศรัทธาญาติโยม ใผจะโทรหาอาตมา โทรมาตันอยู่เน่อ 0892140135 สายบ่ป้อกึ๋น เมื่อ อย่างตุ๊ลุงว่านะ อย่างหลวงลุงว่านะ สายบ่ใค่กึ๋น เมื่อวานนี่นะ ปัด ถ้าเมื่อคืนนี่ นี่มือเหลือลูกปาดกั๋นเน่อ เมื่อคืนนี่มือเหลือเปิ้นตี๋ปาดกั๋นเน่อ ปดโธ่ ซ้ายขวา ซ้ายขวาเน่อ เมื่อคืนนะ มาโละ โละ โละ เออ แหมบึ้นอาตมาจะมาแตนครูบาอาจ๋ารย์เน่อ บึ้นเป๋นรายก๋านพิเศษไป แต่อาตมาก็จะสวดมนต์นั่นนะ ถ้าว่ามีรายก๋านเมื่อคืนอาตมาจะสวดมนต์นั่นนะ อ้าว ใผจะโทรหาอาตมาต๋อนนี้ตันอยู่เน่อ 0892140135 มาเลย มาเลย เอ๊ะ กาว่าตางบ้านญาติโยมฝนตกหา มีฟ้าฮ้องฟ้าคางกา เออ ถ้ามีก็โทรเข้ามาเน่อ โทรเข้ามาเน่อ 0892140135 อ้าว โทรเข้ามา อยู่ตี้ไหน เออ กาว่าบ่มีละกา บ่มีก็อาตมาจะว่าสาระไปจ๋นจบรายก๋านเน่อ เออ เนาะ เออ ตังฝางหายนี่ แม่สวรักษ์ แม่สวรักษ์ อภิวงศ์ แม่ศรีธรมาละ แม่ปราณี ป้อน้อยบุญปาน ป้อบุญศรียานะ ดู เออ แม่หยังแหม แม่พลอย เออ แม่พลอย แม่เล็ก ดู หายไปจ้านักแหน่ ตังฝางวันนี้ก็ฝางมาสายเดียว เออ ชัยปราการ ชัยปราการมาสายเดียว แม่ศรีธร เออ เริ่มต้นโยมปี้ ปี้จันทรป่ามี บ้านเหล่าเมียว โทรมาสายแรกตะกี้ แล้วก็ติดต๋ามไปด้วยแม่ศรีธร แล้วก็ปี้พิสมัย ท่านหัวหน้าทีมงานธรรมะคลายเครียด เออ ปี้พิสมัยเปิ้นก็มาแจมในรายก๋านอาตมาเยียะ เปิ้นก็แจมรายก๋าน แล้วก็ถ้าเถิงวันเสาร์วันอาทิตย์อาตมาก็จ้วยเปิ้นแถม เสาร์อาทิตย์อาตมาก็จ้วยเปิ้นแถม จ้วยเปิ้น เพราะว่าเฮาก็จัดรายก๋าน พฤษภานี้จะได้ 2 ปี๋แล้ว ศรัทธาญาติโยมตี้อยู่กับรายก๋านธรรมะคลายเครียด 104.50 เมกะเฮิรตซ์นี่นะ เออ พฤษภานี้จะได้ 2 ปี๋ละ จะครบรอบ 2 ปี๋ละ เอาพฤษภานี้ไปเกณฑ์นะ เข้าปี๋ตี้ 2 ละ ศตวรรษตี้ 2 เออ อะหยังก็เปิ้นว่าทศวรรษตี้ 2 เออ ทศวรรษตี้ 2 เออ มีแล้วกานี่ เจริญปอน เออ หลุดไปเน่อแม่ เออ หลุดไปเน่อโยมเน่อ เออ บ่กองฮับตืด เออ หลุดไปละ อ่ะ โทรมาใหม่ โทรมาใหม่ ลูกใหม่นั่งใหม่ ติดหนู ติดหนู เออ เออ มีใผอาตมาจะปิดเน่อ อ้าว เหลือ 3 นาที อ้าว ถ้าบ่มีใผอาตมาจะปิดแล้วนะ ปิดแล้วเด้อ หมดท่า ปิดแล้วเน่อ จะไปลืมเน่อ วันตี้ 4 นี่ก็เป๋นงานสรงน้ำธาตุ หลายๆ ตี้เน่อ บ่ว่าจะเป๋นวัดดอยน้อย วัดพระธาตุหริภุญชัย วัดทรายมูล เนาะ วัดแม่เทย อำเภอลี้ โด ฮู้สึกว่าวัดป่าปูก็ วัดป่าปูก็เหมือนดูจะแม่นนะ วัดป่าปูบ้านโฮ่ง น่าจะใจ้เนี่ย เดือน 8 เป็งหลายตี้นะ เดือน 8 เป็งนี่ เปิ้นสรงน้ำพระธาตุ วัดพระธาตุดอยน้อยเฮาก็จะมีก๋านสรงน้ำธาตุขึ้น ในระหว่างวันตี้ 3 ตี้ 4 วันพูกนี้เริ่มละ แล้วก็วันฮือแหมวันนึ่ง อันนั้นก็เจิญจวนคณะศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตาน ใผจะลวดมาเอี่ยวหาหลวงลุงก็ได้เน่อ ลวดมาเอี่ยวหาหลวงลุงชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง เปิ้นอาพาธเนาะ ก็ญาติโยมก็ได้อวยปอนหื้อเปิ้น ขอหื้อเปิ้นหายจากโรคาอาพาธ อาตมาภาพก็ดีใจ๋ ศรัทธาญาติโยมก็ยังบ่ละบ่ลืมหลวงลุงเตื้อ อาตมาภาพก็ขออนุโมทนาภรกิริยาบุญแห่งศรัทธาญาติโยมตังหลาย ญาติโยมตังหลายก็อยู่ดีมีสุขกั๋นนะ เดี๋ยวก็ ถ้าท่านผู้กองมา ก็จะหื้อญาติโยมได้ฟังรายก๋านของท่านผู้กองชัยพร พิมพ์สมุทร แล้วก็ต่อด้วยรายก๋านของท่านพระครูปรัตน์ณัฐพงษ์ ทิตาวุฒศิริ แล้วก็น้องไนท์ ชินดานัย สายใจ๋ ในรายก๋านธรรมะบันเทิงใจ๋ ธรรมะบันเทิงใจ๋ ฟังสบาย สไตล์ชิลๆ แล้วก็ 2 ทุ่มก็มาปะกับอาตมาใหม่ ในรายก๋านพิเศษของอาตมาเนาะวันนี้ ศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋น ขอบคุณเจ้าหน้าตี้หัวหน้าทุกสถานี แล้วก็เจ้าหน้าตี้ช่างเทคนิค ช่างคอนโทรลเน่อ ขอบคุณตี้ท่านควบคุมเสียงหื้อ กำอันใดอาตมาว่าไปอาจจะบ่ม่วน ด้วยประก๋านฉันใดขอสุมาอภัยเน่อ ขอศรัทธาญาติโยมอยู่ดีมีสุข อยู่ดีกิ๋นหวานตานต้อมเหมือนกั๋นจุ๊ผู้จุ๊คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง